사막에 들어선다는 것은 세상의 모든 친숙함과 작별하는 일입니다. 모래바람이 일어나면 하늘과 땅의 선명한 경계는 흐려지고 어제의 확신들은 중심을 잃습니다. 뜨거운 태양은 쇠망치로 내리치듯 우리가 소원하던 말과 마음을 모래알처럼 부스러뜨려 헛뿌립니다. 사막은 살아서 움직이는 어떤 흔적도 지워버리고 살아남으려는 자의 가진 것을 모두 내어놓게 합니다. 얼굴에 흐르는 땀마저 핥아가고 심장박동 소리마저 휘청이게 합니다. 그러나 그 가혹함은 아이러니하게도 사막만이 건네는 깨달음을 붙잡게 하기도 합니다. 모든 것을 잃었다고 여기는 바로 그 순간 사막은 오래 감춰둔 선물을 내밉니다. 말의 곤두더기를 떨구고 낮의 땅을 의지하기보다는 밤의 하늘을 의지하고 한 걸음 한 모금의 소중함을 알게 합니다. 그리고 끝이 곧 시작임을 확정 판결해 줍니다. 그래서 현실의 문제이든 본질의 문제이든 사막은 결국 내 안의 우물을 찾는 문제와 나아가야 할 방향이 어디인지를 선명하게 깨우치게 합니다. 사막에서 살아남는 일은 곧 살아내는 일이며 살아내는 일은 곧 내 안의 우물을 찾는 일임을 알게 합니다. 삶을 시처럼 마주하는 사람들을 위한 공간, 시채널입니다. 물 좀 주소, 물 좀 주소, 목말라요, 물 좀 주소. 한대수의 노래가 떠오릅니다. 그 단순한 외침은 단지 갈증의 표현이 아니라 광야로 변해버린 삶을 사는 이들의 마음속 절규가 아닐까요? 당신은 어떻습니까? 지금 목이 마릅니까? 우물을 찾고 있습니까? 우리가 갈망하는 것은 단순히 목을 축이는 물이 아닐지도 모릅니다. 그 갈증의 정체조차 알지 못한 채 오늘 하루를 버티고 있다면 아마도 그 목마름은 우리 존재의 더 깊은 차원으로 이끄는 갈증일 것입니다. 우리가 찾는 우물은 멀리 있지 않습니다. 지금 이 순간에도 잊어버린 마음의 가장 깊숙한 곳에서 새벽이 완전히 밝기 전 어둠이 마지막 숨을 고르는 여명에 조용히 우리를 부르고 있는지 모릅니다. 진정한 가치는 무언가를 얻는 데서가 아니라 모든 것을 비워낸 후에야 비로소 찾아옵니다. 한번 비워낸 잔이 먼 길 끝에서 만나는 첫물 한 모금처럼 우리 안으로 천천히 그러나 확실히 스며듭니다. 짐을 드러낸 배낭이 길을 더 멀리 데려가듯 비움은 우리를 더 멀리 더 깊은 곳으로 이끕니다. 사막처럼 메마른 현실, 길을 잃을 것 같은 침묵 속에서 우리는 문득 깨닫습니다. 침묵은 방치가 아니라 고요한 스승이며 고통은 벌이 아니라 방향을 가르치는 표식이라는 것을, 가장 단단한 진실은 가장 부드러운 침묵 속에 숨어있고 가장 달콤한 물은 절망으로 말라붙은 자리에서 맛볼 수 있습니다. 마치 씨앗이 흙 속에서 보이지 않게 틈을 벌리듯 보이지 않는 곳에서부터 그 설명할 수 없는 떨림이 찾아옵니다. 잃어버린 줄 알았던 소망이 모래사막 아래 고여있던 지하수처럼 손끝에 와 닿는 순간 끝은 끝이 아니며 가장 깊은 바닥이 곧 가장 맑은 샘임을 증명합니다. 그 우물은 다름 아닌 바로 당신 내면에 있습니다. 당신이 오래도록 외면했던 그 마음의 구석자리에서 내일로 건너가게 할 기도가 되어 소원을 이루어낼 것입니다. 어린 왕자는 말합니다. 사막이 아름다운 건 어딘가에 우물을 감추고 있기 때문이야. 칠흑같이 어둡고 텅 빈 밤하늘에 수많은 별들이 빛나고 있습니다. 죽음과 절망만이 가득한 황량한 공간,
희망은 사라지고 삶의 의미마저 모래알처럼 흩어지는 그곳에 우물이 숨겨져 있다는 사실은 절망의 현실 속에서도 희망은 늘 그 자리에 존재함을 의미합니다. 어린 왕자는 말합니다. 가장 중요한 것은 눈에 보이지 않아. 사막의 아름다움은 이국적 풍경에 있지 않습니다. 그 고요 속에, 그 침묵의 어둠 속에 생명의 약속, 희망의 샘이 있다는 사실이 우리의 마음을 움직이게 하는 것입니다. 그것은 눈에 보이는 세계가 아닌 느끼는 세계, 겉모습의 장엄함이 아니라 내면의 울림 속에서만 확인되는 진실, 그것이 바로 사막의 본질입니다. 모래로 가득 찬 땅 어디에 숨어있는 샘처럼 세상에 감추어진 진실은 눈에 띄지 않기에 귀하고 손에 닿지 않기에 더욱 소중합니다. 당신의 사막 그 고요한 밤 하늘에 숨겨진 우물 하나가 지금의 당신을 살려내려고 기다리고 있을지 모릅니다. 별들이 아름다운 건 눈에 보이지 않는 꽃이 있기 때문이야. 그래, 집이건 별이건 사막이건 그것을 아름답게 만드는 건 눈에 보이지 않아. 아저씨가 어느 별에 있는 한 송이 꽃을 사랑한다면 밤의 하늘을 바라보는 건 감미로운 일이야. 모든 별이 꽃처럼 피어날 테니까. 광야와 같은 현실을 살면서 우리가 지금 그토록 붙잡으려고 하는 가치는 과연 무엇일까요? 우리는 종종 너무 먼 곳에서 우물을 찾습니다. 타인의 인정에서, 성공의 꼭대기에서 삶의 의미를 찾아보려 했습니다. 그러나 삶의 가치는 눈에 보이는 결과에 있지 않습니다. 그곳을 향해 간절히 걸어간 매 순간의 발걸음 속에 깃들어 있습니다. 사막처럼 메마른 날에도 내가 사랑한 그 꽃을 기억하며 밤하늘에 별을 올려다본다면 그 눈빛 속에서 나를 살릴 우물 하나가 불현듯 샘솟아날지도 모릅니다. 우리가 찾는 진짜 물은 눈으로 발견되는 물, 입에 닿는 물이 아닙니다. 그것은 내면 깊숙한 곳에서 솟구쳐 지친 마음을 깨우고 무너진 몸을 일으켜 세우는 끈질기고 신비로운 관계의 인연, 나를 나이도록 찾아주는 본질적인 이유입니다. 사막의 우물은 우리가 외면해온 내면의 진실이며 눈으로는 보이지 않지만 시면에서 반짝이는 희망이고 침묵 속에 오래 묻혀있던 비련의 단서입니다. 하늘의 별들이 저마다 자신만의 빛으로 밤을 수놓듯 그 별빛이 당신의 삶과 내면의 그늘진 길목에서 낮은 등불로 망설임을 밝혀 잊고 지낸 이름들을 한자 한자 밝혀줄 것입니다. 삶의 갈증이 극심한 순간마다 그 별빛은 우물의 기운처럼 몸의 기관에 스며들어 말라가는 마음의 밑바닥을 적시고 굳어있던 과거를 풀어 오늘의 최선이 되게 할 것입니다. 그리하여 당신의 하루가 별처럼 꽃처럼 빛과 향기로 천천히 물들기를 바랍니다. 사막에서의 물 한 모금이 벼랑 끝에서 서운한 삶의 마지막 유언처럼 성실히 산 하루하루의 사소한 순간들을 거창한 결과만을 추앙하는 문화를 결국 부끄럽게 할 것입니다. 아픈 사랑, 도화. 우리가 갈구하는 사랑이 이루어지든 이루어지지 않든 서로에게 운명적인 사건이라면 하나가 되지 못하는 아픔은 필연적인 것입니다. 왜냐하면 이 땅에서의 우리의 사랑은 불완전한 상대성을 갖기 때문입니다.
서로 생존하려면 사랑의 색깔이 달라야 하고 서로 하나가 되려면 사랑의 내용이 같아야 하기 때문입니다. 그럼에도 불구하고 우리의 사랑은 아름다운 것을 소유하려는 욕구를 드러나게 하고 좋은 것을 나누려는 본성을 실현하게 합니다. 일시적이나마 상대적이나마 그러면서 사랑의 본질을 불완전한 서로에게서 배우게 합니다. 도화가 전하는 시채널이었습니다.